오늘 영상 끝까지 보셔야 됩니다. 정말 꿀팁이에요. 일단은 세 가지만 기억하시면 되는데요. 기준벽, 일괄재단, 황금치수, 요 세 가지인데요. 일단 기준벽을 먼저 설명드릴게요. 이렇게 네모란 방이 있다고 하면 일단은 길고 반듯한 면을 먼저 기준벽으로 잡아주세요. 여기 같은 경우에는 지금 이 벽을 기준벽으로 삼겠습니다. 그리고 저 벽을 보조 기준벽으로 삼을게요. 지금 이 현장은 굉장히 반듯반듯한 현장이기 때문에 일단 제가 설명을 드리고 콘크리트 벽이나 좀 울퉁불퉁한 벽 같은 경우에는 또 어떻게 할 수 있는지 영상 후반에 요령을 또 알려드릴 거거든요. 지금 일단 이 현장을 기준으로 빨리 한번 설명을 드리겠습니다. 가로와 세로 치수를 한 번씩 재는 거예요. 3000에 3200이라고 가정을 해보겠습니다. 테두리를 받고 반자틀 바지를 올리고 상을 걸어야 되는데요. 이 5개를 먼저 재단을 해주는 거예요. 3000으로 5개를 재단하는 거죠. 그 다음은 3200에서 한치각재 2개 치수를 뺀 만큼 상을 재단을 해주는 겁니다. 왜냐하면 여기랑 여기가 박히고 나서 들어갈 거기 때문에 한치각재 2개 치수를 빼주는 거죠. 쉽게 그냥 60mm 빼버릴게요. 조금 짧아도 되니까요. 여기는 상이 9개, 양쪽 테두리 2개가 합쳐져서 11개입니다. 그러면 3140으로 11개를 재단하는 거예요. 자, 여기까지가 일괄 재단인데요. 테두리 박는 것과 반자틀 바지 박는 것, 상이 들어갈 것까지 한 방에 다 재단이 된 거죠. 포인트는 이거예요. 반자틀 바지는 어차피 처음부터 끝까지 기장이 들어가기 때문에 그 기준을 기준으로 테두리 2개를 똑같이 재단을 해주고 먼저 박아주는 거죠. 그 다음 상이 들어가는 라인은 똑같이 이 테두리와 엮어서 한 묶음으로 그냥 봐버리는 거죠. 여기서 반자틀 바지 라인이 이렇게 들어갈 수도 있고 이렇게 들어갈 수도 있어요. 사실 뭐 그건 크게 정해진 건 없고 어쨌든 가장 편한 거는 한치각재가 3600이다 보니까 3600 범위 안에 들어오는 면을 반자틀 바지 라인으로 잡아주는 게 가장 좋죠. 왜냐하면 상은 연결해도 편하지만 반자틀 바지는 한 방에 가는 게 편하기 때문에 그런 거거든요. 자, 이제 재단이 엄청 빨라졌으니까 받고 하면 되는데요. 여기까지 해서 꿀팁이라기엔 조금 아쉬운 감이 있죠. 네, 더 시간을 줄여야 돼요. 무슨 시간이냐면 먹 작업하는 시간을 줄여야 되거든요. 이 일괄 재단을 한 상태에서 바로 황금치수를 적용해서 다 마킹을 해주는 거예요. 반자틀 바지 라인과 상이 들어갈 라인을 다 밑에서 표시를 해 놓는 겁니다. 황금치수 간단하게 설명드릴게요. 밑에서 다 표시를 해 놓다 보니까 내가 그 센터에 박을 위치에 표시를 하게 되면 틀이 가려져서 안 보이게 되겠죠. 그래서 15mm를 뒤로 밀어서 표시를 해 주는 거예요. 왜 15mm냐면 한치각재가 정확히 30mm가 나오지는 않지만 그냥 쉽게 계산하기 위해서 15mm 빼주는 거예요. 2, 3mm 차이 난다고 해서 전혀 문제될 거 없습니다. 그냥 쉽게 계산하기 위해서 15mm씩 뒤로 물려서 체크를 해주는 거예요. 반자틀 바지 라인 같은 경우에는 900 간격으로 표시를 하지만 실질적으로 테두리가 하나 박혀서 치수가 먹어 들어가기 때문에 그냥 계산하기 쉽게 30mm 빼서 900에서 30D로 빼주고 1800에서 30D로 빼주고 그 위치에다가 표시를 해주세요. 시작 위치를 표시하는 거 꼭 잊으시면 안 됩니다. 왜냐하면 헷갈리기 때문에 꼭 표시를 해주시고 지금 이 일괄 재단한 상태의 그 묶음을 좌우나 앞뒤가 섞이지 않게 그대로 얌전하게 갖다 세워서 작업하면 돼요. 자, 이제 기준벽을 써먹어야 돼요. 우리가 스타트 라인에다가 표시를 해놨죠. 지금 저 테두리 박을 때 스타트 라인에 붙여서 박습니다. 여기도 스타트 라인을 기준벽에 붙여서 박고요. 이것도 보조 기준벽으로 붙여서 박는 거예요. 왜냐면 아까 30mm 빼서 체크했잖아요. 그러니까 저쪽으로 붙여야지만 그 치수가 정확성 유지가 될 수 있는 거죠. 반자틀 바지 기준벽으로 다 밀착시켜서 박으면 되죠. 왜냐? 그쪽으로 밀착을 시켜야 내가 거기서부터 상 라인에 맞게 간격을 다 체크해 놨기 때문에 그런 거거든요. 여기서 추가 설명이 한번 들어가야 될 것 같아요. 지금 저 기준벽이 반듯한 경우는 거의 없죠. 많이 울퉁불퉁 하잖아요. 그럴 땐 어떻게 하냐면 일단 양 테두리는 기준벽에 붙여서 박는 게 맞고요. 레이저를 띄울 건데요. 양쪽 테두리 첫 번째 지점에다가 레이저를 띄워주는 거죠. 그러니까 쉽게 말하면 300 라인에 표시해 놓은 곳에 레이저를 맞춰서 띄워 놓고 반자틀 바지도
그 라인에 맞춰서 박는 거예요. 이때 만약에 벽체가 튀어나온 경우에는 저 반자틀바지가 길거나 할 수 있기 때문에 그럴 때 끝을 좀 잘라주면 되겠죠. 기준벽은 그냥 기준일 뿐 반듯하다고 기준이 아닙니다. 작업을 할 때 어떤 그 순서를 정하기 위한 개념일 뿐이지 절대 반듯한 면이 기준벽이 되는 건 아니에요. 이렇게 300 지점의 라인을 똑바로 맞춰주면 600, 900, 1200, 1500, 1800부터는 자연스럽게 치수된 대로 간격이 다 맞아 떨어지기 때문에 정확히 라인이 유지될 수가 있겠죠. 또 하나 정말 중요한 겁니다. 구독과 좋아요. 내가 체크해 놓은 라인이 밑면을 바라보게 꼭 깜빡하지 마시고 밑면을 바라보게 시공을 하세요. 이거 깜빡해서 뒤로 올려버리면 의미가 없어요. 실제로 저도 그런 경우 많이 있거든요. 자, 이제 뭐 더 이상 할 거 있습니까? 그냥 표시된 대로 박아주면 되는 거죠. 이제부터는 정말 이제 꿀이죠, 꿀. 네, 그냥 박아주면 됩니다. 한 가지 더 짚고 넘어가야 될 것 같아요. 아까 두 번째 상 라인 11개 재단할 때 그 부분도 마찬가지로 양쪽 벽이 치수가 많이 틀어지게 되면 뭐 10mm, 20mm 막 이렇게 차이 날 수도 있잖아요. 사실 이런 상황에서 일괄 재단하기가 쉽지 않은데 우리 이럴 때 또 써먹을 수 있는 거 있잖아요. 토막. 조금 짧게 자른 다음에 토막 박아서 연결해주면 돼요. 그러면 한 20mm까지 짧아도 무난하게 시공할 수 있죠. 일괄 재단 충분히 할 수 있다는 얘기예요. 3mm, 5mm 짧은 거는 크게 상관없죠. 핀못으로 해도 그 정도 다 연결해서 고정할 수 있으니까요. 반자틀바지도 마찬가지예요. 딱 맞춰서 하려고 하면 가운데 거 안 들어갈 수도 있어요. 근데 반자틀바지는 기준벽으로 붙여서 시공한다고 해도 반대쪽은 한 찌각이 하나 걸려 있기 때문에 어찌됐든 20mm 이상은 여유가 있는 거거든요. 쉽게 말하면 10mm, 20mm까지 짧아도 충분히 연결을 할 수 있어요. 위에서 박아주든 뭐 아니면 또 토막을 하나 해서 박아주든 어찌됐든 저찌됐든 일괄 재단을 하려면 그 치수를 잘 산출을 해서 한 번에 재단하는 게 정말 중요한 거거든요. 사항이 예를 들어 7000이다? 그럼 어차피 중간에 한번 연결을 해야 되기 때문에 온장 하나랑 나머지 거를 조금 짧게 해서 연결하는 걸로 어차피 연결해서 잡아줄 수가 있기 때문에 짧게 해도 관계가 없는 거예요. 한 방에 재단할 수 있게 머리를 잘 써서 치수를 산출하는 게 일괄 재단의 핵심입니다. 사실 이 방법을 다 적용하기는 힘들지만 그래도 웬만한 곳에는 다 적용해서 쓸 수가 있거든요. 그리고 다양한 그런 기술들을 조합을 해서 한번 머리를 써보시면 얼마든지 꾸불꾸불하고 삐뚤삐뚤한 것도 이 방법들을 다 적용을 해서 시공을 할 수가 있어요. 결론적으로 두 가지의 시간을 굉장히 절약을 한 거죠. 첫째, 재단하는 시간. 둘째, 먹 작업하는 시간. 네. 사실 이 간격 체크하는 게 정말 시간이 오래 걸리거든요. 귀찮고. 이 시간을 줄일 수 있다는 게 가장 큰 효과고 일반적으로 작업을 했을 때와 이렇게 꿀팁으로 작업을 했을 때 최소 2배 이상은 작업 속도 차이 나실 겁니다.